안녕하세요. 임신영입니다. 이를 가는 아이들이 있습니다. 이 가리, 즉 이를 가는 현상은 아이들이 무의식적으로 이를 갈거나 이를 악무는 행동을 말합니다. 대부분 일시적인 현상이지만 심할 경우 치아 마모나 턱 문제 등을 유발할 수 있습니다. 이갈이는 보통 3에서 6세 사이에 많이 나타나고 6세 이후에는 치료가 필요할 수 있습니다. 이갈이는 잠을 자는 동안에 나타나기도 하고 깨어있을 때 나타나기도 합니다. 각성 이갈이는 스트레스나 긴장, 집중 등으로 인해 이를 악물거나 이를 갈게 되는 현상입니다. 이갈이의 원인은 다양합니다. 치아가 정상적으로 맞물리지 않는 부정교합이 원인이 될 수 있습니다. 이 경우 아이가 무의식적으로 이를 갈거나 악물게 될 수 있습니다. 너무 많은 치아가 나거나 반대로 너무 많은 치아가 빠져 있으면 교합이 불균형하게 되어 이를 갈 수 있습니다. 유치에서 영구치로 교환되는 시기에는 치아가 자주 이동되고 아기가 이를 갈면서 교합 문제를 보정하려고 할 수 있습니다. 이미 일부 치아가 마모돼서 형성이 불안정한 경우에 나머지 치아들끼리 자연스럽게 맞물리지 않게 돼서 이갈이가 유발될 수 있습니다. 턱관절에 문제가 있을 때 아기가 이를 잘못 맞물리게 되면서 이를 악물거나 갈게 될 수 있습니다. 또한 턱관절에 염증이나 통증이 있을 때도 이갈이가 심해질 수 있습니다. 또한 부모가 이갈이를 경험한 경우 자녀에게 나타날 가능성도 있습니다. 이갈이의 경향은 유전적으로 전달될 수 있는데 이는 뇌의 신경학적 반응이나 근육의 긴장도 같은 특성이 유전될 수 있기 때문입니다. 부모가 스트레스를 받을 때 이를 악물거나 이를 가는 모습을 본 자녀도 스트레스를 받았을 때 같은 행동을 할 수 있습니다. 부모와 자녀는 구강 구조나 턱의 형태가 유사할 수 있기 때문에 부모가 경험한 구강 문제가 자녀에게도 나타날 수 있습니다. 이갈이의 증상에 대해서 알아보겠습니다. 이갈이를 자주 하면 치아가 서로 갈리면서 표면이 닿을 수 있습니다. 치아가 평평하게 마모되거나 파여서 치아의 건강에 문제가 생길 수 있습니다. 이갈이로 인해서 치아가 깨질 수 있습니다. 이갈이로 인해 턱에 지나치게 힘이 가해지면 턱관절에 통증이 생겨서 입을 벌리거나 움직일 때 통증을 느낄 수 있습니다. 수면 중에 이갈이를 하면 이 소리가 주변 사람에게 방해가 될 수 있습니다. 이갈이가 심할 때 턱 근육의 긴장으로 인해서 기도가 좁아져 코골이가 생길 수 있고 이로 인해서 잠자는 동안 숨 쉬는 게 어려워져서 수면의 질이 나빠질 수 있습니다. 이갈이의 치료에 대해서 알아보겠습니다. 아기가 스트레스를 받을 때 이갈이가 심해질 수 있습니다. 따라서 스트레스를 덜 받도록 편안한 환경을 만들어주는 것이 중요합니다. 또한 잠자리에서 화면 사용을 줄이고 아늑한 공간을 제공해서 아기가 쉽게 잠들 수 있는 수면 환경을 제공합니다. 아기의 턱 근육이 긴장되어 있는 경우에 부드러운 턱 마사지를 해줄 수 있습니다. 아기가 잠자기 전이나 스트레스를 받았을 때 턱 근육을 이완시켜 이갈이를 줄이는 데 도움을 줄 수 있습니다. 아기가 이갈이를 하지 않으면 칭찬을 하거나 작은 보상을 주는 긍정적인 강화를 사용할 수 있습니다. 낮 동안에 아기가 이갈이를 한다면 이것을 인식하도록 도와줍니다. 심한 경우에는 나이트 가드를 사용할 수 있습니다. 이것은 이갈이나 이를 악무는 습관을 방지하기 위해서 착용하는 치아 보호 장치입니다. 이갈이는 비자발적으로 이를 악물거나 이를 가는 행동을 말합니다. 이 행동은 수면 중이나 각성 상태에 모두 발생할 수 있고 장기적으로는 치아의 마모나 턱관절 장애 등을 유발할 수 있습니다. 이갈이는 스트레스, 불안, 심리적 압박, 부정교합, 수면장애, 심지어는 유전적 요인도 이갈이를 유발할 수 있습니다. 이갈이는 3에서 6세 사이에 많이 발생하고 주로 유치가 나는 시기와 관련됩니다. 그러나 6세 이후에 즉 영구치가 나는 시기에 이갈이가 더 빈번하게 나타나거나 심해질 수 있습니다. 이 시점에는 치료가 필요할 수 있습니다. 이갈이가 치료되지 않으면 치아가 닳고 깨지거나 턱관절 장애 등이 나타날 수 있습니다. 이갈이를 예방하고 치료하는 방법으로는 스트레스 관리, 수면 환경 개선, 치과용 나이트 가드를 사용하는 방법이 있습니다. 또한 심리적 요인이 중요하기 때문에 심리 상담이나 약물 치료가 필요합니다.
치료할 수 있습니다. 아기가 스트레스를 받으면 이갈이가 심해질 수 있습니다. 편안한 환경을 만들어줍니다. 잠자리 전에 화면 사용을 줄이고 조용한 환경에서 아기가 잘 자도록 도와줍니다. 이갈이가 지속되면 치과에서 교합을 체크하고 교정 치료를 고려해 볼 수 있습니다. 이번에는 이갈이에 대해서 알아보았습니다. 감사합니다. 임신영이었습니다.